গন্ধ, গন্ধ। তোর পেট পচি গেছে রে। ইতা খাসরা কেনে আমার উঠানো ছাড়রে তুই, হ্যাঁ? তোরে আমি কইছলাম না নি, তোর অলা কাম না করলে আমি না খাইয়া থাকতাম নায়। আমি প্রত্যেক দিন তোর উঠানো মল চাইরিয়া, আমি তোরে বুঝাই যে আমি না খাইয়া আছি না, খাইয়া আছি। কিতা দি খাইয়া কিতা ছাড়রে রে জেড ইসলাম, আল্লায় জানো। বড় পচা গন্ধ করে রে, বড় পচা গন্ধ করে। আমার লগে কিতা করছিলে মনো আছে নি? এবলা মজা বুঝ, এবলা মজা বুঝ। গন্ধ লাগের নি? ছি, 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 জেড ইসলাম, জেড ইসলাম, ইতা করিস না। ইতা করিস না রে বা, জেড ইসলাম। ইস। জেড ইসলাম, গন্ধ করে রে মা। এরে, এরে, হুনরায় নি? ঘুমর মাঝে ইতা কিতা কররায়? ডাকাতি, ডাকাতি। জেড ইসলামে আমার আস্তা উঠান নজিসে ভরাই দিছে। ডাকাতি, ই কি স্বপ্নে দেখলাম আমি? ও জেড ইসলাম। এরে। ওখানে চুরর বাচ্চা মল ছাড়ি গেছে। কই গেল? গেল কই? এরে, তুমি তো স্বপ্নে দেখছো। স্বপ্ন না, স্বপ্ন না, বাস্তব। আমার না কখনো গন্ধ অইছে। তুমারে এক জেড ইসলামে পাগল করিয়া থইছে। তুমারে এক কথা কইছলো, অউ কথা লইয়া তুমি দিন রাইত স্বপ্ন দেখিয়া যাইরায়। স্বপ্নর বাস্তব প্রতিফলন তো ঘটের। হে আমার আস্তা বাড়ি নজিস দিয়া ভরাইলার, আমার নাকো খালি গন্ধ আর। ইয়াল্লা রে গো, তুমি তো মনর কল্পনা থাকি দেখরায়। স্বপ্ন কুনু সময় বাস্তব অয় না, স্বপ্ন স্বপ্নউ থাকে। ও দেখো, আরেক বিজ্ঞানী আইছে আমার ঘরো। এই, তুই তো ঠিক মতো নাম দস্তখত দিতে পারস না, তে আবার বিজ্ঞান লইয়া মাতস কেনে? স্বপ্ন যে বাস্তব অয় না, ইখান তোরে কে কইছে? ইতা কওয়া লাগতো না, ইতা বুঝা যায়। স্বপ্ন অইলো মানষর মনর কল্পনা, আর কুনতা নায়। এই, তুই আমারে জ্ঞান দেওয়াত যাইস না। মানষে স্বপ্নে যা দেখে, অকটাউ বাস্তব প্রতিফলন অয়। আমার বাড়ির সাইডে সাইডে যদি কিবা হে কিবা নজিস ছাড়ের, আমি দেখতাম অইবো, দেখতাম অইবো। তোরে আমি বাদে ধররাম, তোরে আমি বাদে ধররাম, বুঝছস নি কিতা কইছি? তুই বৈজ্ঞানিক অই গেছস, আমি নিজে স্বপ্ন দেখরাম, আর অকটা তুই কইও বাস্তব। ই কুন পাগল লইয়া পড়লাম রে বাবা? কিতা কইলি তুই আমারে? ক ভালা মানুষ, ক ভালা মানুষ। মানষর দিলর মাঝে যেখান বাড়ি মারে, অকটা স্বপ্নর মাঝে আয়। আর অউ স্বপ্ন বাস্তব অয়। তুই আমারে কিতা কইলি? তুই আমারে কিতা কইলি? স্বপ্ন যদি বাস্তব অয়। এই ইসলাম, এই ইসলাম বাবা, তুই আমার আস্তা বাড়ি ভরাইলে। কথার লগে কথা কইছি, বুঝছস? বাবা, জেড ইসলাম। বাবা, ইটা তুমি ভুল বুঝরা, বুঝছস? জেড ইসলাম, তুই আমার আস্তা বাড়ি ভরাইলে বাবা। আমি খারাপ না, বাবা। কুন্তা করাম না, আমি বুঝছি, ইটা কথার লগে কথা, বুঝছস? জেড ইসলাম বাবা, তুই বাবা, তুই বেইমানি মাতরে। বেইমানি মাতরে তুই, জেড ইসলাম, আমার আস্তা বাড়ি ভরাইলে। না, আমি জেড ইসলাম। কথার লগে কথা কইছি, বুঝছস? না। না, না, আমি করতে পারবো তুই একবার স্বীকার কর, তুই স্বীকার কর, তুই আমার বাড়ি ভরাইলে। তোরে আমি ছাড়তাম না রে জেড ইসলাম। তুই আমার কাম দাম খানি বুনি সবতা নষ্ট করছত। আমি তোরে ছাড়তাম না রে জেড ইসলাম, আমি তোরে ছাড়তাম না। ইয়া আল্লাহ, আল্লাহ। অখন আমি ই পাগলর আত থাকি বাঁচতাম কিলা আল্লাহ। তারে এক কথা কইয়া দেখি বড় বিপদো পড়লাম। এ তো আমারে আস্তা জিন্দেগি লাগে দৌড়াইবো। না, ইগুর একটা সমাধান করা লাগবো। বদর ভাইরে পাইলে বিষয়টা খুলিয়া কইয়া, তানরে লইয়া বইয়া, ইগুর একটা সমাধানো যাওয়া লাগবো। ইলা কত ধরমু বা। আমার চাঁদ, আমি চাঁদেরই আলো, যুগে যুগে তোমায় আমি বাসবো ভালো। তুমি আমার চাঁদ, আমি চাঁদেরই আলো, যুগে যুগে তোমায়। হায় হায়, তে তো আমার স্বপ্নও হাছা। গুলজার ভাই আমার বাড়িত, তে তো আমার জামাই তান বাড়িত। গুলজার ভাই, তুমি আমার বাড়িত, তুমার বউ কই? ভাবি, আপনে ইলা জিকা কররা কেনে? আমার বউ তো আমার বাড়িত। তুমার বউ তুমার বাড়িত, তে আমার জামাই কই? ভাবি, আমি বুঝলাম না আপনার কিতা অইলো। আপনার জামাই কই, ইখান আমি কিলা কইমু? হায় হায় রে, আমার জামাই তো তুমার বউর কান্দাত। ভাবি, আপনে ইতা কিতা কইন? আমি যেখান কইরাম অখানউ হাছা। আমি স্বপ্ন দেখছি, আমি নিজে স্বপ্ন দেখছি। আমার জামাই তুমার বউর কান্দাত। আর আমি স্বপ্ন যেখান দেখি অখানউ হাছা অয়। হায় হায় রে, আমার স্বপ্নর অর্থ আমি পাইলিছি। ভাবি, তুমি ইতা কিতা কইরায়? আমি আরো আমার স্বপ্নর অর্থ জানার লাগি তুমার গেছে আইছি। ও ভাবি, তুমার অউ খোয়াবনামা অকটা বার করো না কেনে? স্বপ্নর অর্থ জানতাম অইবো, বুঝতাম অইবো। আরে ভাই, রাখো তুমি তুমার স্বপ্নর অর্থ। আগে গিয়া আমি আমার স্বপ্নর অর্থ বাইর করিলাই। আমার লগে চলো রে ভাই, বুঝছো নি? তুমার বউয়ে আমার জামাইরে গো গছিলিছে রে বাবাই। ভাবি, তুমি ইতা কিতা কইরায় রে গো? আমার বউ তো আমি ছাড়া কেউরে গছার কথা নায়। আমি নিজে স্বপ্ন দেখছি, তুমার বউয়ে আমার জামাইরে আঞ্জা করি ধরিয়া যে উপাসী নাচ নাচের। তুমি আমার লগে আও, আমি প্রমাণ দিমু, আমার স্বপ্ন কিন্তু হাছা অয়। আও আমার লগে আও। ভাবি, আমি তুমারে কথা দিলাম, যদি তুমার স্বপ্ন হাছা অয়, আমি এক মুয়াই গিয়া তাইরে আমি তালাক দিমু। খাইবো আমার আর লাঙ্গর লগে গান গাইবো, ইকটা অইতে দিতাম নায়। তুমি আও আমার লগে। আটো, আটো, আইজ তারে শিক্ষা দে। ওই যাও, ওই যাও, ওই যাও, ওই যাও। এ গদা, গদা। ওই যাও। ইয়া, আমি স্বপ্ন দেখছি, ফাইন ছিল, মরি গেছিল, ভাই সাহেব। আমি কিছু ও সোনা মাই গো, ও সোনা মাই, এরে পানি, এরে পানি, এরে আল্লাহ, আমার দোকান কথা, দোকান কথা হুন ভাই, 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 দোকান আমি স্বপ্ন দেখছি, আমি স্বপ্ন দেখছি রে ভাই, আমি পানিত পড়িয়া মরি গেছি। আমি পানিত কিছু করতাম না। আমি তো বুঝছি, তুই স্বপ্নে দেখছস, তুই পানিত পড়িয়া মরি গেছস, এর লাগি পানি ডরাইরে। তবে তুই কুন গ্রহত বসবাস কররে, হ্যাঁ? ইতা কুসংস্কার। স্বপ্নে দেখছস, ইখান কিতা বাস্তবে বলি যাইবো না কিতা? আর ও দেখছাই, তোর গাতে কিলা গন্ধ বারার, কিলা বিশ্রী গন্ধ বারার, আর ওবারে নাকর টিস্যু দিয়া বই থাকছে। আর ওই যে তোর ভাই পবন, এই পবনে কত শতবার স্বপ্ন দেখছে বিমানর পাইলট, কিন্তু অখন পর্যন্ত সিএনজি ড্রাইভার অইতে পারলাম না আমি আমরা। যাও, গোসল করো গিয়া। ভাই সাহেব রে ভাই সাহেব, তুমার দিল কালা, আমার দিল সাদা। আমি যেখান স্বপ্ন দেখি ওখানো হাছা অইছে। আমি কিছু করতাম নায় রে বো। দরকার অয় আমি আতর উতর লাগাইয়া, গোলাপ জল লাগাইয়া আটমু। এর বাদে আমি কিছু করতাম নায়। হ্যাঁ, তুই বুঝার চেষ্টা করবে। স্বপ্ন যদি বাস্তব অই যিত, তে কালা দিল আর সাদা দিল লাগলো না নে। অখন হুন, ইতা ফাতলামি করিস না, আয় গোসল করতে অইবে, আয়। ভাই সাহেব রে ভাই সাহেব, দরকার অয় তুমার সেফটি আমারে গোসল করাইলাও, আর নাইলে শিরিষ কাকুতি গোসাইলাও। এর বাদে আমি গোসল করতাম নায়। ই পানি আমার মরণ। ভাই সাহেব, বাথরুমো কুনু লাখান গোসল করানি যায় না নি? হ্যাঁ রে বা জুয়েল, ইতা চেষ্টার কমতি রাখলাম নি। অখন তারে লই আইছি পুকুরো ফালাইতাম ইটা মারি। জলাতঙ্ক রোগ অইলে যেলা পানি ডরায়, হে তো ওলাখান সমস্যা অইছে। তুমি ইলা মাতরায় কেনে রে বো? বুঝছি, বুঝছি, নাকো গন্ধলি টিস্যু দিছে, এর লাগি নাক কয়া মাতরায়। বাতাস বার অয় না। ভাই সাহেব, ভাই সাহেব, আমি কিছু করতাম না রে ভাই, আমার ছাড়িলাও, আমার ছাড়িলাও, আমার ছাড়িলাও রে বা। এ জুয়েল, এক কাম কর, গাছ কামলা দুগুয়ান, গাছ কামলা আনাইয়া তারে বাইন্দা টানাইয়া না পানিত ফালাইমু। না রে ভাই সাহেব, স্বপ্ন তো, তার মানে স্বপ্ন আছে, আমার স্বপ্ন আছে, ওই যায় রে ভাই সাহেব। এরা আমি কিছু করতাম না, ভাই সাহেব। দে, দে। ভাই সাহেব, ভাই সাহেব, ভাই সাহেব রে বা, ভাই সাহেব। ভাই সাহেব রে বা, বড় জ্বালার মাঝে আছি। আপনে আইছইন, বড় ভালা অইছে। আপনে আইলে দুখান দুখ সুখর মাত মাতা যায়। ভাবি গো ভাবি, একবার আমার মনর কথা কান কইছে। আমারও একই অবস্থা। জ্বালায় কিচ্ছু ভালা লাগে না। বউ গিয়া আমারে জ্বালাই একবার আঙ্গার করিয়া ফালাইলা। আমারও যেবলা কিচ্ছু ভালা লাগে না। মন মন ভাবি, একটু ভাবির কান্দাত যাই, গিয়া সুখ দুঃখর গপসপ করি, তে মনটা থুড়া হালকা অইবো। ও ভাবি, তুমার কিতার জ্বালা? আমার তো এক জ্বালাউ, আমার জামাইরে লইয়া। তাইন দিন রাইত 24 ঘন্টা খালি স্বপ্নউ দেখইন, আর অউ স্বপ্ন লইয়াউ পড়ি থাকইন। ও মাই, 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 ভাবি তো আমার মতো জ্বালার মাঝে আছে গো ভাবি। আমার বউও তো ওলা খালি স্বপ্ন দেখে। আমিও স্বপ্ন লইয়া এক জ্বালার মাঝে আছি। আমার বউয়ে দিন রাইত 24 ঘন্টা স্বপ্ন দেখে, ঘুমাইয়াও স্বপ্ন দেখে, হজাগ থাকিয়াও স্বপ্ন দেখে, ধারাবাহিক স্বপ্ন দেখে বেচারি। মেগা সিরিয়াল, একবারে প্রত্যেক দিন চাইর থাকি পাঁচ পর্ব দেখে। ইগু চলতে থাকে, কুনু পূর্ণবসান নাই, নতুন নতুন স্বপ্ন। আচ্ছা বদর ভাই, মানষে স্বপ্ন কেনে দেখে? ইগুর সঠিক বৈজ্ঞানিক ব্যাখ্যা আমার জানা নাই, তবে আমি যতটুকু হুনছি, মানষে ঘুমের ঘোরে অবচেতন মনে স্বপ্ন দেখে। অখন ই স্বপ্নটা মানষে কেনে দেখে, ইগু আমি আবার ঠিক জানি না। স্বপ্ন কিতা বাস্তব অয় নি? না, স্বপ্ন কুনু সময় বাস্তব অয় না, বাস্তব অওয়ার কথাও না। তবে মাঝে মাঝে ঠাডা পইরা বগি মরে। অর্থাৎ তুমি হয়তো বা একটা দুঃস্বপ্ন দেখিলিছো, তুমার উপরে কুনু একটা বিপদ, বাস্তবে তুমার উপরে কুনু একটা বিপদ ঘটি গেল, তখন অউ ঠাডা পইরা বগি মরার মতো ঘটনা ঘটে। তার মানে ইলা কিচ্ছু নায় যে তুমার স্বপ্নটাও বাস্তব প্রতিফলন করছে। অর্থাৎ তুমি যদি কুনু সময় স্বপ্নে দেখো তুমি আত কাটি দিছো, তার মানে ইলা কিচ্ছু না আজকে দিনো তুমি আত কাটবায়। ই স্বপ্নে কুনু সময় নির্ধারণ করিয়া দেয় না। হয়তো বা তুমার কর্মদোষে বা কর্মগুণে কুনু লাখান একটা বিপদ তুমার উপরে আইয়া পড়ি যিতো পারে। তার মানে ইলা কিচ্ছু নায় স্বপ্নে তুমার আত কাটাইয়া নেওয়া অইছে। বুঝছইন নি ভাবি? ইতা অইলো এক ধরনের কুসংস্কার। আগের জামানায় কিছু মানষে বিশ্বাস করতো, স্বপ্নে যা দেখে তাইও বাস্তবে প্রতিফলন ঘটে। ইটা তো আনাকামি একটা বিষয়। আপনে আপনার জীবনে কিন্তু জাইন্না না জাইন্না প্রচুর স্বপ্ন দেখছইন। আমরা স্বপ্ন দেখলে কিছু কিছু স্বপ্ন আমরার মনো থাকে, কিছু কিছু স্বপ্ন আমরার মনো থাকে না। বেশিরভাগ ক্ষেত্রে মানষর স্বপ্ন কিন্তু মনো থাকে না। ইগু অবচেতন মনে কিন্তু ঘোরের মাঝেও কিন্তু থাকি যায়। আর আমরা মনো করি যে স্বপ্ন, যে স্বপ্নটা মনো হয় বাস্তব অইযিবো। আচ্ছা ভাই, আপনে কউক্কা চাইন, আপনে হুরু থাকি বড় অইছইন, নানান জাতের স্বপ্ন দেখছইন। আপনে কিতা একবার স্বপ্ন দেখছইন না আপনে আসমানো দি উড়রা? অয়, ইলা স্বপ্ন তো আমি বউতবার দেখছি। খনে দেখছি আকাশো উড়রাম, খনে দেখছি খয়বর খুলরাম। অখানউ ভাবি, আপনে স্বপ্নে দেখছইন আসমানো উড়ইন, কিন্তু বাস্তবে আপনে কুনু সময় কিন্তু আসমানো উড়ছইন না। মূল বিষয়টা অইছে গিয়া, মানষে বিষয়টা বুঝতো পারে না। কেউ যদি কুনু স্বপ্ন দেখে, তার দিলে যদি কিচ্ছু ডাক মারে, অথবা ঘুমের ঘোরে যদি হে দুঃস্বপ্ন বা খারাপ কিচ্ছু একটা দেখে, তার মানে ইলা কিচ্ছু নায়, অউ ঘটনাই একজাক্ট তার জীবনে ঘটবো। তবে কিছু কিছু ক্ষেত্রে স্বপ্নের অর্থ অন্য কিছু দাঁড়ায়। অর্থাৎ অউ যে আপনে উঠিয়া কইলা, আপনে যখন আসমানো উড়রা, খয়বর খুলরা, অটার ভিন্ন কুনু অর্থ অইতো পারে। তার মানে ইলা কিচ্ছু নায়, আপনে খয়বরও খুলবা। ও বুঝছি বদর ভাই, তার মানে অইলো আমরা স্বপ্ন যেটা দেখি, এর অর্থ আরেকটা অয়। মাঝে মাঝে স্বপ্ন বাস্তবায়ন অয়। কিছু কিছু ক্ষেত্রে বাস্তবায়ন অইতো পারে, বাস্তব অইতেও পারে। তার মানে ইলা কিচ্ছু না, আমরা যে স্বপ্ন দেখি, প্রত্যেকটা স্বপ্নের অর্থ থাকে। অনেক সময় শয়তানে মানষরে স্বপ্ন দেখায়, অর্থাৎ মানষে আনাকামে স্বপ্ন অকল দেখে, বুঝছইন নি বা? যাউক, ইতা স্বপ্ন লইয়া আনাকামে আমরার প্রতিটা দিন নষ্ট করার কুনু মানে অয় না। মানষর জীবনটা অইলো গিয়া খুব কঠিন, বাস্তবতাত থাকা লাগবো। সবসময় স্বপ্নত থাকলে অইতো না। ওই দেখো আপনার জামাই, আপনে কত সুন্দর অইছে, হ্যাঁ? আপনার কপালো গুলজারর মতো জামাই থাকতো আছে, অথচ আছে। দেখছইন নি? দেখছইন নি গুলজার ভাই, হ্যাঁ? আমার স্বপ্ন যে হাছা, অউ দেখউক্কা তার বাস্তব প্রমাণ, হ্যাঁ? আপনার বউয়ে আমার জামাইরে গছিলিছে। আমি তো স্বপ্নে দেখছি তাই উপাসী নাচতাছে। অখন তো দেখলাম আমার জামাইর কান্দাত ঘষিয়া বইছে। ও ভাবি, ইতা কি জাতর মাত মাতরা? এই, মুখ বন্ধ কর। আতে নাতে প্রমাণ দিলাইছে। ভাবি, তুমি ঠিকউ কইছলায়। অখন তো সবতা হাছা। ইয়াল্লা, গুলজার, কিতা মাতছ রে? তুমি কিতা লাগাইছো? লাঠি লইয়া আইছো তুমি কিতা লাগি? কিতা মাতরা আর বলি কাম করতে গিয়া? ভাবি, ঠিকউ কর। ভাবি, ঠিকউ কর। ও ভাবি, আমি আসলে কিলা যে বুঝাইতাম, তুমার স্বপ্ন তো হাছা অইগেলো। হাছাউ তো। অউ তো আপনে তার বাস্তব প্রমাণ দেখলা। হায় রে বাবা, তুমি কিতা স্বপ্ন দেখো? এই বেটা, এই, মুখ বন্ধ রাখ কইলাম। আর নাইলে এক বাড়ি মারি না, একবারে কয়ার বাইর করিলিমু। ছি, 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 ছি। ভদ্র ঘরর ফুড়িন্তর কিন্তু ইতা খাইছত থাকে না গুলজার। ও মাই গো মাই, অলাউ নি কথা, হে? আর ভদ্র ঘরর ফুয়াইন্তে পরনারীর লগে অলা কান্দাত বইয়া, নিজর ঘরো বউ থইয়া, গষ্টা গষ্টি করি গপ করইন, আঞ্জা আঞ্জা করি নাচানাচি করইন। অতা নানি? ভাইসাব, আপনার বউয়ে কিন্তু আমারে বেইজ্জত করিলার। ইতা কি জাতর বউ আপনার? আচ্ছা ভাইসাব, আপনার চরিত্র কিতা অতউ বাদ নি? আপনার বউয়ে আপনারে সন্দেহ করে। ভাবি, আপনে মনো কিচ্ছু নিবা না। আপনে ভদ্র ঘরর ও মাই গো মাই, ভাবিয়ে কুনতা মনো নিতা না, আর আমি মনো নিতাম না নি? ঘরো বউ থইয়া আইয়া অনো ফষ্টি নষ্টি। ভাইসাব, আপনার বউরে আপনে সামলাউক্কা, আর তারে যে আমি কিতা করমু না নি কেন আমি জানি না। তোর লাখান বেটার সংসার আমি করতাম না। ইয়াল্লা, গুলজার, কিতা শব্দ? তোরে আমি দেখাইমু মজা। যাও রে বাবা, বাড়িয়ে যাও, আমার বউর কান্দা থাকি যাও। বউরে ভুল বুঝিস না, আমি তোর বউরে কিন্তু বইনর লাখান। আমি ভুল বুঝলাম কি সত্য বুঝলাম, ইটা আমি বুঝমু। তোরে শিক্ষা আমি বুঝমু। হ্যাঁ। ভাবি, আমি খুয়াবার বই বার করিয়া রাখিও। তোর খেয়াল কিতা? আমার খেয়াল কিতা? তানরে আমি ভাইর লাখান দেখি। তুমি ইতা কিতা ভাবো? ও সোনা মাই, আচ্ছা, গাওয়ালা যদি ভাই অই যায় তে জামাই কে? আমি কিতা তোর ভাই নি? ওই দেখো, বেবাটি মাত হুনো। তুমি আমার জামাই লাগো, তুমি আমার ভাই অইতায় কেনে? ইখান যদি হাছা অইয়া থাকে, তে ই পরপুরুষরে লইয়া বইয়া অত সুন্দর মাত কথা কিতা, রোমান্টিক মাত কথা? এই, তুই আমারে উঠিয়া কস, স্বপ্ন অইলো গিয়া মনর কল্পনা। আর বদরর গেছ থাকি স্বপ্নর অর্থ জানোস, বিষয়টা কিতা? বিষয় কিচ্ছু না। বদর ভাই কিতা আমরার বাড়িত নয়া আইন নি? আর তুমি তান বাড়িত যাও, আমি তান বাড়িত যাই, তাইন আমরার বাড়িত আইন। আটটি যা, মানলাম, আমরা মানে এক পরিবার আরেক পরিবার, মানে একজন আরেকজনর বাড়িত যাওয়া আসা করি, ঠিক আছে। এর লাগি পরপুরুষ লইয়া অত কান্দা, অত ঘষাঘষি করিয়া বওয়া, ইগু তো মানে আমি বুঝলাম না। তুই হাছা করি ক তো, সমস্যাটা কিতা? আমার সমস্যা কিচ্ছু নাই। তুমার মন যেলা ছোট, তুমার চিন্তাধারা অলা ছোট। আমার মন ছোট, আমি, এই, কিতা কই? গাঁওর মানুষ, তুমরা হুইনা রাখো, আমি স্বপ্নে দেখছি, আমি পানিত পড়িয়া মরি গেছি। আমি জীবনে আর গোসল করতাম না, পানিত অউক, বাথরুম অউক, যেখানো অউক, আমি গোসল করতাম না। আমার ভাইয়ে আমারে টাইন্না লইয়া যার গি পুষ্কুনিত গোসল করানিত, আমি পানিত পড়িয়া মরি যিমু, আমি গোসল করতাম না। ও গাঁওর মানুষ, তুমরা হুইনা রাখো, আরে আমি কইলাম অন থাকি পড়িয়া মরি যিমু, এর বাদে আমি গোসল করতাম না, গোসল করতাম না। ইয়াল্লা, ইয়াল্লা, হুনরায় রে বা জুয়েল, শরীলটা যেন খালি কিরিমিরি কিরিমিরি করের। হে, এক কাম করো না কেনে? ওগুরে এক ইটা মারি মারতা পারবায় নি? ইটা মারি মারিলাও। মরি যা, তুই পড়িয়া মর, মর, মরি যা, মরি যা, মরি যা, দুই এক শান্তি। আমি একটা জিনিস বুঝলাম না, হে বেটা যখন গোসল করতো চার না, তাইলে তুমি অত মরা মররায় কেনে? ও হুনো চাইন বা, হুনো। ও তুমারে লইয়া 3 দিন 4 দিন ধরি তার পিছে পিছে ঘুরাম গোসল করাইবার লাগি, আর তুমি শেষ মুহূর্তে কথা কইরায়। অজন্য আমি কিতা বুঝাইরাম? আমার ব্যবসা বাণিজ্য কাম কাজ ফালাই যে তার পিছে পিছে ঘুররাম, হে? আমি নু কথা দিছি বা, তারে লইয়া যাইতাম দামান দেখানিত, হে? হিয়ারা বাড়তে বই থাকছে, 3 দিন ধরি খালি কর, আমি কইরাম আমার ভাই তাপ উঠি গেছে। ও বাহানা ধরি বই থাকছি। আমি মানষে তো শরম পাইলে, এ, থাক দা রে বাবা, এই, আয়, আয়, সোনা ভাই, লাম, লাম। গোসল খান একটা বার গোসল করিলা, কুনু সময় গোসল করাইয়া খালি তারারে দেখাইলাই, দেখানির পরে বাদ বাকি পরে পাইবো নে রে বা, জুয়েল ভাই, নামাও, নামাও, ধরো। নামাইতা কিলা, তার মাতুন নিয়ত তো আসি উঠে। আমি লামতাম নায়। আচ্ছা রে বাবা, না, না, না। পাতলার উপরে করিলিবে নে গোসল। না। আইও। না রে বাবা, আমি লামতাম নায় রে বাবা। জুয়েল, কিতা রে বা, আমি একটা বড় বিপদর মাঝে পড়ছি। আমারে তো গুলজারে জ্বালাইয়া মারি ফালাইছে। কিতা বাজে দিছ না? তুমি আবার কিতা বিপদ বলে? কিতা জ্বালাইছে গুলজারে? আর কিতা? ও গুলজার ভাইয়ে নানি, আমারে মাতিয়া বেটার আওলায় নিয়া আমারে আরক মালিকর ঘরো কামো দিছিল। অখন মাঝখানো কয়েকদিন আগে ও গুলজারর লগে আমার কথা কাটাকাটি লাগিয়া, ও, তার লগে একটা বেজাল অইছে আর কি, কথা কাটাকাটি অইছে। অখন অগুর জের ধরিয়া গিয়া মালিকরে কইছে, কইয়া আমার চাকরি বাদ দেওয়াইলিছে। অউ সময় আমি তানরে কইছলাম যে, "তুমার লগে লাগা বাদে তুমি আমার, তুমার একটা ক্ষতি করলায়, আমি একটা গরিব মানুষ, তুমি আমার চাকরি খাইলিলায়। তে দেখিও, তুমিও গুলজার ভাই দেখিও, আমি কিন্তু উপাস থাকতাম নায়, না খাইয়া থাকতাম নায়, আমি ঠিকউ খাইমু। আর আমি যে খাইমু, আমি তুমারে প্রমাণ দিমু, প্রত্যেক দিন খাইয়া গিয়া আমি তুমার বাড়িত পায়খানা করমু, তখন বুঝবায় আমি না খাইয়া আছি না।" অউখান বেটা মনর মাঝে গাইতে বইতাছে, বুঝছো নি? আর মনে অউ কথা মাথার মাঝে খালি ঘুরপাক খায়, আর মনে কয় স্বপ্নে স্বপ্নে অতা দেখে, আর অউ আমারে খালি দৌড়ায়, অনে প্রত্যেক দিন খালি দৌড়ায়, হে মনে করে আমি মনে হয় তার বাড়িত গিয়া আমি পায়খানা করিলাই। আসলে ভাই, আমি তার ধারে কাছেও না, তার বাড়িতও আমি সিটে নালে যাই না। মূল কথা কিতা, আমি এখনো কামও পাইছি না বা। অউ কথা অখন কইয়া ঠেকি গেছি। হ্যাঁ? ই কিতা কইছো ইসলাম ভাই? সেম সমস্যা তো আমরার। আমরার গাঁওর মাঝে কিতা স্বপ্ন নামের কুনু ভূত হামাই গেছে নি? সবউ যা স্বপ্ন দেখে তা বাস্তব মনো করে। অউ দেখো আমার ভাইর অবস্থা। আজকে অনেক দিন ধরি তার পিছে লাগিয়া বই থাকছি, গোসল করাইতাম পারলাম না। হে স্বপ্ন দেখছে পানিত পড়িয়া মরি গেছে। অউ থাকি পানি ডরায়, জলাতঙ্ক অই গেছে তার। আর যাই হোক, অখন ইটার তো একটা সমাধান দরকার। আমরা সবে মিলিয়া-মিশে বইয়া একটা সমাধান করমু নে। অয় রে বাবু, ঠিক কথা কইছো। এই হকলে মিলিয়া ইগুর একটা সমাধানর দরকার। আর অগুতা সমাধান করি আমার দৌড়টা থামা, বুঝছো নি? আর খালি সমাধান করলে অইতো না। অউ যেরা স্বপ্ন লইয়া আতঙ্ক গাঁওর মাঝে একটা উলি ছড়াইছে না নি, এরারে বালা করি বুঝানি লাগবো যে স্বপ্ন স্বপ্নউ থাকে, স্বপ্ন কুনুদিন বাস্তব অয় না বা। অউ কথাখান আমার ভাইরে বুঝাইয়া দাও, আমার ভাইরে কইয়া দাও। আমি তো বুঝাইতাম পারলাম না। তারে আর কিতা কইতা? তার এক চিকিৎসা আছে, জানো নি? ই চিকিৎসার নাম অইছে জল চিকিৎসা। হে যেবলা পানি ডরায়, পানিত পড়িয়া মরি যিবো স্বপ্নে দেখছে না নি? তারে আতো বাইন্দা, ফালার লগে বাইন্দা থই দিবায়। তার পানি তিরাস লাগলে তারে পানি খাইবার দিবায় না। পানি যেবলা ডরায়, পানিত পড়িয়া মরি যিবো, হে পানি খাইতো কিতা লাগি? খবরদার পানি খাইতো। হে অজবুতি, পানি খাওয়া ছাড়ি দিছে, জেড ইসলাম ভাই, ইতা কামাইতো না, হে পানিও খার না কয়দিন ধরি। নামি যা রে বাবা। এ দিল ভাই। না, আমার কান্দা যাইবে না তোমরা। নাইরাম, নাইরাম, দিল ভাই, কত পানি, তোর পিছনে পুষ্কুনি বে, খালি পানি। ও, সোনা ভাই, ও, সোনা ভাই। ওখানে কি দাও, মারি দিন, মারি দিন। আয়, কইছি, আয়। আন তো দিও, টান দে, টান দে। কইলারো, এখান নিশ্চয়ই তুমি বুঝার চেষ্টা করো না কেন? স্বপ্ন তো সবসময় হাছা অয় না, মাঝে মাঝে মানষরে স্বপ্ন মানে শয়তানও দেখায়। তুমি তো 24 ঘন্টার ধারাবাহিক স্বপ্ন দেখো, মেগা সিরিয়াল, একবারে Indian mega serial অকল তুমি দেখো। এখান নিশ্চয়ই তুমি বুঝার চেষ্টা করো। তুমি স্বপ্ন কিতা দেখছো? তুমি তো বাবারে কইলা, তুমি দেখছো আমি গুলজারর বউরে লইয়া ছাদের উপরে নাচরাম আর বাংলা ছবির গান গাইরাম, কিন্তু বাস্তবে কিতা অইলো? বাস্তবে আর কিতা অইলো, হ্যাঁ? গিয়া পাইলাম তো কান্দাত বইয়া কি রঙ্গরসর গপ কররায়। হায় রে বাবা, তারার বাড়ি থাকি আওয়ার বাদ থাকি তুমারে 5000 বার কইয়া আছি। পারে না, ইতা করিও না তুমি। আর বেটিরে লইয়া আমারে সন্দেহ করিও না। হে বেটিরে আমি বইনর লাখান দেখি, আর তুমি কিতা তে কিতা বুঝরায়, আমি তো বুঝলাম না। তুমি এখান জিনিস বুঝো। মূলত ওই যে তুমি স্বপ্ন লইয়া সবসময় আমারে জ্বালার মাঝে রাখো, যে স্বপ্ন দেখো, ওই স্বপ্ন হাছা মনো করো, অতা দুখ সুখ বেচারির লগে আমি গিয়া মাত বইছিলাম। বেচারিও আমারে অতা দুখ সুখ হুনায়রা। গুলজারে তো সবসময় স্বপ্নরে মনো করে হাছা। এও তো যেদিন আমার পিছে পিছে দৌড়ে। তাইন তো আমার লগে অত দুখ সুখ লইয়া মাতরা কইতাম। মন থাকি আল্লাহর কাছে ইতা বাদ দিলাম। কেনে বাদ দিতাম, হ্যাঁ? গুলজারর লগে আমার কুনু সমস্যা নাই তো। আমি হাছা করি কইরাম, তুমি আমারে বিশ্বাস করো না? হ্যাঁ? সত্যি, সত্যি, তিন সত্যি। যাও, কসম কইরা কইরাম, গুলজারর লগে আমার কুনু সম্পর্ক নাই। ইতা সব তো তুমি বাদ দিয়া মূল যে মাতটা ওটা মাতো। ওই যে তুমি প্রতিদিন খালি স্বপ্ন লইয়া পড়ি থাকো। স্বপ্ন তো কুনু সময় বাস্তব অয় না, এগু তুমি কেনে বিশ্বাস করো না? হাছা করি কও, গুলজারর বউর লগে তুমার কুনতা নাই? বিশ্বাস করো, গুলজারর বউর লগে আমার কুনতা নাই। সত্যি। যদি কুনতা অইয়া থাকে না, তাইলে কিন্তু আমি মরি যিমু পানিত পড়ি। আচ্ছা যাও, যদি কুনতা অইয়া থাকে তুমি পানিত মরি যিও। আমি মরতাম কেনে পানিত পড়ি? তুমি মরবায় পানিত পড়ি। আচ্ছা যাও, যাও, তুমার কথা রই গেল। যদি গুলজারর বউর লগে আমার খারাপি কুচ্ছু থাকিয়া থাকে, তে আমি পানিত পড়ি মরি যিমু। খুশি তো? ঠিক আছে। আর জানি লাগিয়া দেখি, নাইলে বইয়া কান্দাত বইয়া গপ করো। না, আর জীবনে আমি গুলজারর বাড়ি একবারে তালাক দিলাম, এক তালাক, দুই তালাক, তিন তালাক। আর জীবনে গুলজারর বাড়ি যাবো না। এখন তুমি আমার একটা জিনিস করো। তুমি সব সময় খালি মনো করো স্বপ্ন বাস্তব অই যায়। ইগু তুমারে কে কইছে? সব সময় স্বপ্ন বাস্তব অয় না। স্বপ্নর নানান অর্থ থাকে। তুমি ওগু আগে ধীরে ধীরে নিচানটা চর্চায় বার করতে পারে। তুমি যে স্বপ্ন দেখছো, এই স্বপ্নর অন্য কুনু অর্থ আছে। তুমি স্বপ্ন দেখছো, আমি গুলজারর বউরে লইয়া মাঠের ওই বিল্ডিংর উপরে উঠা নাচরাম ছাদের উপরে, খলখলি কররাম, ফিল্মর গান গাইরাম। বাস্তবে অন্য কিছু অইতো পারে। ই স্বপ্নর অর্থ আমার গেছে ধারা। সম্ভবত তুমি আমারে দাগা দিয়া কুনু বেটাইন্তর লগে নাচবায়। অউ স্বপ্ন তুমি আমারে দিয়া দেখছো। ইতা কিতা মাতো তুমি, হ্যাঁ? ইতা কিতা কও? ইতা তো আমি স্বপ্নত চিন্তা ভাবনা করি না। স্বপ্ন চিন্তা না করো না? না। তুমি আমারে দেখলায় কিতার লাগি? তুমি তুমারে আমি দেখলাম মানে কেন, আমি কিতা কইতাম? আমি তো গিয়াও দেখলাম তুমি বেটার বউর লগে বইয়া গপ কররায়, গুলজারর বউর লগে। তুমার মনের অবান্তর চিন্তা ভাবনা অইলো গিয়া, অউ স্বপ্ন অইলো তার ফসল। তুমি সবসময় চিন্তা ভাবনা করো, আমার জামাই গুলজার ভাইর বাড়িত যাইন, গুলজার ভাইর বউর লগে মাতইন, নিশ্চিত গুলজার ভাইর বউর লগে কিছু আছে। মানুষের মনর সূক্ষ্ম একটা সন্দেহ যদি একবার হামাই যায়, ইগু বিশাল বড় গাতা অইয়া তৈরি অয়, বুঝছো নি? মূলত তুমার ভিতরে অউ সন্দেহটা হারাই গেছে তো, অতা সন্দেহ লইয়া তুমি আজে বাজে চিন্তা করিয়া ঘুমাও, আর ঘুমের মাঝে স্বপ্ন দেখো গুলজারর বউরে তুমার জামাই লইয়া গেছে, বা তুমার জামাই গুলজারর বউরে লইয়া গেছে। বাস্তবে মনে করো আসল মনে হয় কোনো ঘটনা, অথচ বাস্তবে ইগুর কুনু অস্তিত্বও নাই। গুলজারর বউরে আমি দেখি এক লাখান, গুলজারর বউয়ে দেখে আমারে আরক লাখান। মূল কথা অইছে গিয়া গুলজারু, সব স্বপ্নের অর্থ কিন্তু বালা অয় না এবং সব স্বপ্নে সব সময় বাস্তব অয় না, আর সব স্বপ্ন কার্যকরীও নায়। মাঝে মাঝে মাইনষে স্বপ্ন, শয়তানি স্বপ্ন দেখায়। তুমি আল্লাহর ওয়াস্তে ই ধরনের স্বপ্ন দেখিয়া ইগু বাস্তব, তুমার জামাই হাছাউ ইতা করিলিছে, ই ধরনের চিন্তা ভাবনা এখন বাদ দেও, বুঝছো নি? ঘুমাও সুরসা, হারাটা দিন তুমারে কাজ অইছে, চাইরটা খাইছি কি না খাইছি যে আমি কইতামও পারি না, পেটো ভুক গেছে খালি তুমারে কাজ কইতে কইতে। অখন ঘুমাও আল্লাহর ওয়াস্তে, আর বাপের বাড়ি যাওয়ার নাম খান লইও না, বুঝছো? উঠো বিছানা থাকি, ঘুমাও, ঘুমাও। আর রাগ গুসা করিও না। আমারও ঘুমে ফালাইলা। কালকে কত কাম, বিচার আচার কতটা জমা অইছে। বাড়ির মাঝে বিচার অইছে। বহুত ঝামেলা কত অইছে। ঘুমাও আল্লাহর ওয়াস্তে নাম লইয়া, আর কুনু সময় ইতা স্বপ্ন লইয়া পাগল থাকিও না। স্বপ্ন মাইনষে দেখতেও পারে। স্বপ্ন দেখবা, ইগু হাছা অইবো, মিছা অইবো, ইতা লইয়া পড়ি থাকলে তো অইতো না। বুঝছো নি? আল্লাহ। কিতা স্বপ্ন দেখছো? আমি দেখি না নি, আমার দুইটা ডাকনা গজাইছে, বুঝছো নি? আর আমি আসমানে দৌড়াম তোমারে ফালাইয়া। হাছা নি? তে তো ভালা অইছে। কালকে সকালে তোমার পরীর লাখান ডাকনা অইবো। তুমি উড়বায় আসমানো, তোমার স্বপ্ন তোমার আসর। এই কি দেখো? তোমারে তো আমি কই দিতাম উড়িয়া। কি জাতর স্বপ্ন দেখলাম? না, না, আমরা তো স্বপ্ন যেটা দেখি, এটা বাস্তব অয় না। আর উল্টা তো অইতো পারে। হয়তো বা আমি দেখছি, আমি আমার জামাইরে ফালাইতে উড়িয়া যাইরাম গি। এমনও তো অইতো পারে। আমি আমার জামাইর লগে সুখে শান্তিতে থাকরাম। ধুর, ইতা স্বপ্ন উপ্ন, ইতা বিশ্বাস করতাম না। ঘুমাই গেছো নি? স্বপ্ন হাছা অয় না, ইতা মিছা। ইতা স্বপ্ন আর দেখতাম না। যাই হোক, আমরা হকলে এখানো ঘরোয়া পরিবেশে বইছি, একটা বিষয় নিয়া আলোচনা করার লাগি। আমরা বিচারি টিচারি কেউরে আর ডাকাইছি না। আমরা যে সমস্যাগুলো, সমস্যা লইয়াউ বইতাম। আমার তাইনও কিন্তু স্বপ্ন ছাড়া কিছু বুঝতা না। তাইন সবসময় মনে করতা স্বপ্ন যা দেখইন তাও কিন্তু বাস্তবে ঘটে। কিন্তু আমার লগে তাইন ইতার বিষয় লইয়া বহুত ঝামেলা অইছে। কালকে রাতে তাইন একটা স্বপ্ন দেখছে। স্বপ্ন দেখিয়া যেবলা আমার অর্থটা কইছইন, আমি যেবলা তাইনরে যুক্তি সহ বুঝাইয়া দিলাম, অউ স্বপ্নগুলান কিলাখান বাস্তবায়িত অইবো। তাইন যখন দেখলা না, এগুলা বাস্তবায়িত অওয়ার কোনো সম্ভাবনা নাই, তখন তাইন বুঝতা পারছইন যে না, স্বপ্ন একবারে ডিরেক্ট কোনো সময় বাস্তব অয় না। তবে হ্যাঁ, মাঝে মাঝে আমরা কিছু স্বপ্ন দেখি যেটার অর্থ ভিন্ন দাঁড়ায়, ইটা আলাদা কথা। সব মানষর ইতা স্বপ্ন দেখার মতো কোনো তাকত থাকে না। আচ্ছা বা গুলজার, তুমি জেডিসি আমনি নিয়া মাতি এখানো চাকরি দিছলায়, এর পরে কোনো কারণে হয়তো বা তার লগে তোমার কথা কাটাকাটি অইয়া একটা মনোমালিন্য দেখা দিলাইছে। এর বাদে তুমি জেডিসি আমর চাকরিটা কিতা করলায়, জিদ করিয়া তার চাকরিটা খাইলিলায়। অউ জেডিসি আমে তোমারে গুসা করি উঠিয়া কইছে যে, "গুলজার ভাই, তুমি আমার চাকরি খাই দিছো, মনে করছো আমি ভাত না খাইয়া থাকবো, তোমারে আমি দেখাইয়া দিমু যে আমি ভাত না খাইয়া থাকরাম না, আমার পেটো খানি আছে, আমি প্রতিদিন তোমার বাড়িত গিয়া নজির ছাড়মু।" আর তুমি অউ বিষয়টারে মনো গাঁথিয়া রাখি দিছো। গাঁথিয়া রাখিয়া তুমি প্রত্যেকদিন রাত্রে দুঃস্বপ্ন দেখরায় যে জেডিসি আমে তোমার বাড়িত গিয়া হে বইয়া নি ঠান্ডা নজির ছাড়ে। আসলে বাস্তবে ইলা কুনু ঘটনা ঘটের না। আচ্ছা, তুমি কও চাই গুলজার, তুমি সরাসরি কুনু সময় জেডিসি আমরে দেখছো নি তোমার উঠানো বইয়া গিয়া নজির ছাড়তে? না, সরাসরি দেখছি না। সরাসরি দেখছো না? তে তুমি কিতার ভিত্তিতে প্রত্যেকটা দিন জেডিসি আমরে দৌড়াও? আমি স্বপ্নে দেখি প্রত্যেক দিন হে আমার বাড়িত গিয়া অঘটন ঘটায়, আর আমার স্বপ্ন হাছা অয়। প্রত্যেকেউ দাবি করে তার স্বপ্ন হাছা অয়, কিন্তু আদতে সকলর স্বপ্ন হাছা অয় না। আর হাছা অইলেও তুমি যা স্বপ্নে দেখবায় বাস্তবে তার প্রতিফলন করতো না। হয়তো বা কিছু কিছু ক্ষেত্রে তুমি যে স্বপ্ন দেখবায়, ই স্বপ্নর অর্থটা অন্য কিছু দাঁড়ায়। তুমি প্রতিদিন দেখো যে জেডিসি আমে তোমার বাড়িত গিয়া নজির ছাড়িলায়, তার অর্থ অন্য কিছু অইতো পারে। তার মানে ইলা কিছু অইতো পারে, হাছাউ জেডিসি আমে তোমার বাড়িত গিয়া নজির ছাড়ে, অথবা তোমার উপরে কুনু বিপদ আপদ আইতো পারে, বা অন্য কুনু সমস্যা অইতো পারে, নতুবা তোমার বাড়ির মাঝে কুনু ধরনের প্রবলেমও দেখা দিতো পারে। তোমার স্বপ্নর অর্থ যদি অইয়া দাঁড়ায়, অর্থ অইবো, হাছাউ গিয়া জেডিসি আমে প্রতিদিন তোমার বাড়িত গিয়া নজির ছাড়তো না, ইটা কুনু অর্থ অইতো পারে না। তার মানে আমি যে স্বপ্ন দেখরাম, ইলা কিছু না ঘটলেও অন্য কিছু ঘটবো? হয়তো বা আছে, তবে সব সময় সব স্বপ্নের অর্থ কিন্তু এক থাকে না। এক এক স্বপ্নের অর্থ এক এক লাখান থাকে। তাও আবার সব সময় কিন্তু ভালা স্বপ্ন মানষে দেখে না। অনেক সময় আজে বাজে স্বপ্ন শয়তানে মানষরে দেখায়। ইতা স্বপ্নর কুনু অর্থ মূলত থাকে না। ও বা গদা, তুমি উঠিয়া দেখছো তুমি পানিত পড়িয়া মরি দিলায়। তুমি মনে করছো তুমি বাস্তবে মনে হয় পানিত পড়িয়া মরবায়। ইলা না অই অন্য কিছু তো অইতো পারে। তোমারে একটা হুরু হুরু ঘটনা কই, তুমি হুনো। স্বপ্নর ব্যাখ্যা আসলে প্রকৃত হকলে করতো পারে না। আমরা স্বপ্ন দেখলে কুনু সময় ই স্বপ্ন লইয়া পড়ি থাকতাম না, ই ধরনের কুসংস্কার লইয়া পড়তাম না, যে স্বপ্নর মতো বাস্তব অইবো। না করি আসলে স্বপ্নটা কিতা দেখছি, ইটার অর্থ কিতা অইতো পারে, অগু আমরা ধীরে ধীরে নিকানটা বার করা উচিত। সব মানষর কাছে আমরা স্বপ্ন লইয়া যাওয়াটা উচিত না। স্বপ্নর সঠিক ব্যাখ্যা যারা জানে, তারার গেছে গিয়াউ আমরা মূলত স্বপ্নটা কওয়া উচিত। হুরুমুরু একটা ঘটনা কইরাম, কইয়া আমি আমার কথাবার্তাগুলা শেষ করিলাম। তুমি তাই যেগু ভালা মনে করবায়, অগুও কইরো। একবার এক বেটায় স্বপ্নে দেখলো, হে পানি খাইতে খাইতে একবারে তার পেট ফুরাই গেছে। ই স্বপ্নটা দেখার পরে হে তো পাগলর মতো অই গেলো। আমি স্বপ্নটা কিতা দেখলাম রে, কিতা দেখলাম রে। তার বাপরে গিয়া কইলো, "আব্বা, আমি স্বপ্নে দেখি আস্তা দুনিয়ার পানি আমি খাই দিছি। অখন ঘটনা কিতা অইবো আব্বা?" তার বাপে স্বপ্নের অর্থ জানইন না, ব্যাখ্যা জানইন না, কইলে তারে উঠিয়া কইলা, "তুমি এক কাম করো, তুমি ভালা একজন মানষরে যারা স্বপ্নের ব্যাখ্যা সঠিক দিতো পারে, তারে গিয়া অউ কথাটা জিজ্ঞাসা করিও। তখন হে তোমার সঠিক ব্যাখ্যা দিবো নে। আজে বাজে কেউরে তুমি আর তুমি যে স্বপ্ন দেখছো, স্বপ্নটা কইতে যাইও না।" ফুয়ায় না বুঝিয়া দৌড়িয়া যাওয়ার সময় রাস্তাত পাইছে এক বেয়াক্কলরে। অগুরে উঠিয়া কইলিছে, "ও বা, ও বা, আমি গতকালকে স্বপ্ন দেখছি, অমলা অমলা।" কয়, "কিতা দেখছো?" কয়, "আমি দেখছি আস্তা দুনিয়ার পানি খাই আমার পেট ফুরাই গেছে।" ইগে লগে লগে উঠিয়া কইছে, "তে তো তুমি পানি মাছ অইয়া মরবায়।" বাক্কা কিছুদিন পরে ঠিকউ ব্যক্তিটা পানি মাছ অইয়া মারা গেল। ই যে একটা আগের দিনের চলমান একটা গল্প আর কি। আমি একটা উদাহরণ দিতে গিয়া তোমার তাইলে কইলাম। কতদিন পরে ছেলেটা হাছাউ পানি মাছ অইয়া মারা গেছে। আস্তা গাঁও মানুষ কামিজকি অবাক অইলো, কিতা বিষয়? হে পানি মাছ অইয়া মারা গেল কেনে? তখন তার বাপে কান্দি কান্দি উঠিয়া কয়, আমার ফুয়ায় স্বপ্নে দেখছে, আস্তা দুনিয়ার পানি খাইয়া তার পেট ফুলিয়া হে মারা গেছে। আমার ফুয়ার স্বপ্ন তো বাস্তব অইল। তখন ব্যাখ্যাকারী স্বপ্নের একজন অনো উপস্থিত আছলা। তাইন উঠিয়া কইলা, আপনার ফুয়ায় যে ধরনের স্বপ্ন দেখছে, ই স্বপ্নর ব্যাখ্যা একমাত্র একটাই, সঠিক অর্থ একটাই। ই ছেলেটা সবচেয়ে বড় জ্ঞানী অইলো নি পৃথিবীর বুকে। কিন্তু ভুল মানষর স্বপ্ন ওটা কওনে, ভুল মানষর ভুল ব্যাখ্যা পাওয়ায় হে কিন্তু তার আজলি মরাটা মরল। ওটার লাগি আপনারারে কইলাম, কুনু স্বপ্ন দেখিয়া ফালাফালি না করিয়া, স্বপ্নটা কেনে দেখলায়, কিতার লাগি দেখলায়, অউ বিষয় লইয়া চিন্তা ভাবনা করা লাগবো এবং ইগুর সঠিক অর্থ বার করা লাগবো। না বার করিয়া অউ স্বপ্ন বাস্তব অইবো, ইটার পিছে দৌড়ানি যাইতো না।